ও তো শরীর খারাপ লইয়া আইছি সাইটো মাঝে, বুঝছো না? নিজে তো সাইটে নাই, এইটা মানুষ তো মনে করো 150 থাকি 200 জনে গোটা বিল্ডিং ঘর। এর লাগি নিজে আওয়া লাগে, তো শরীর খারাপ লইয়া আইছি। তোমার অবস্থা কিতা? ওহো, বুঝছি, বুঝছি। রাইত তো জাগিও না, রাইত তো জাগলে ওই ঘরে পৌঁছায়, শরীরে তো ধরাই দিবায়। বুঝছো নি কিতা কইছি? এই, টাক, টাক হবায়দি হরাও। হবায়দি হরাও, টাক হবায়দি হরাইয়া মাল ফালাও। না, ও টাকা আর, টাকা তো। দাও। ইয়া, করা লাগে। না, কার লগে ফোনে মাতো, মাল শান্ত কে? কিতা এমনে এমনে করো? কন্ট্রাক্টদারে দায়িত্ব দিছইন করি কিতা? না, কাম করবো কেতে? পরে মাতরা। যা, যা। ইয়া, আমার তো ঠিকাদার দুগে মাইর লাগাই দিছে, বুঝছো না? ইগিয়ে ইগরে কয় মাল শান্ত, ইগিয়ে ইগরে কয় মাল শান্ত। না, না, ওই যে ঠিকাদার দুগে মাইর লাগাইতো, কোন গিয়ে সাইট নিতে আছে? আমার সাইট কয় একটা, আর এই যে সাইট না, একটা তো বড় সাইট, বুঝছো না নি? ও পাগল অই গেছে, ও সাইট দিতাম, ও সাইট দিতাম। ইটা মাতিয়া লাভ নাই, ইটা বড় জঞ্জালর মাঝে আছি। বুঝছো? এই যাও, যাও। পরে তোমরারে দিমু নে, কারে কোন সাইড দিমু বে, আমি দিমু তো। আমারে জান খাইয়া ফালাই দিলে রে তোমরা, যাও, যাও। বুঝছো নি? আর তোর খবর কিতা তে? আর আমার খবর কিতা? আছি তো আল্লায় রাখছইন, খুব ওই। না, না, টেকার সময় তো টেকার দিব এটা। হোয়াটসঅ্যাপো যে ছবি দিছি, ইখানর রেজাল্ট কিছু জানাইলে না। ভালা লাগছে নি? কিতা বা? ঠিকাদারে ফোন দিতাম নি, না কাম ফালাইয়া দিতাম কি? ইটা কোন তাল লাগে? ইশারা ইঙ্গিতে মাতে। এই, গরবা করি না রে বা, দূর অইয়া, মা বুড়ি তো ইটা ঠিকাদার দুগু ইটা কম জাতাম this, বুঝছো না নি? আইয়াও দেখো, খালি তারা তারা লাগাই দে, তারা তারা লাগাই দে, বাস না। ওটা ছবির কথা কইলাম। না, না, আমি জানি তো তুমি কার কইবা বয়স কম। এই, অয়, অয়, ফুতুলর লান লাগে, কান কইবা। না, আগে না নি আরো সুন্দর আছলাম, আরো কিউট আছলাম, বুঝছো না নি? বুঝা যাইতো যে আমি লন্ডন আমার জন্ম অইছে, ওলা কিউট আছলাম, সুন্দর আছলাম। এই যে কিতা, তোমার জামাইর খবর কিতা? ও আচ্ছা, বুঝছি। আচ্ছা, বুঝলাম, ওই কিতা। ও, না, ওই, ওই, ঠিক আছে। বুঝছি, সুজা আঙ্গুলে ঘি উঠতো নায়, আঙ্গুলটা বেঁকা করা লাগবো। না, না, বয়স আর কত? এটা আইডিয়া করি পারলাম না, কত অইতে পারে? হ্যাঁ? ওই, আও রে, আও, কাম করা লাগতো না, এই, আইয়ো। এই, সব নামো, কাম করা লাগতো না। বল, কি তোর সমস্যা কি? তোর সমস্যা? কি সমস্যা? তুমি ঠিকাদারের জয় ধরে কি তার কাছে উঠে হইছো না? আমরা কাম করতে পারো, তুই ফোনে মাতরে না, ভাইয়ে। ভাইয়া, পড়ায়। বয়স। এটা ঝামেলা চলছে, বুঝছো নি? ওটা লেবার উপরে ঝামেলা করো। কখন দুই কথা কো। আসুক দম দে, এখন কিতা, কিতা সমস্যা? এটা আমরা লাইন মারছে না। তুই তো মানুষ, এই, আসলে তুই তো মানুষের কোন জায়গা না। তুই দিয়ে ভাই জরুরি একটা বাড়িত মাতরাম রে, জরুরি একটা দরকার। বাড়িত মাতরা না পরকিয়া করলা, এটা আমরা কিতা বুঝি না নি? কামর সাইডে আইয়া তুমি পরকিয়া কররায়। ইয়া মাবুদ। প্রেমিকারে এখন বউ বানাই লিছো নি ভাই? দুস, ইয়া, এটা তো ঠিক না। আসলে তুই বড় বাদ মানুষ। কাম করেন, মাল সানা রাখবো নি? মাল সানতে গেলে ফোনে মাতে, ইয়ার কাম করতে তো আমরা মুড়ি, তো আমরা তো গেট কেতি ডাকো, যে সময় মোবাইলে মাতি, ইশারাতে মাততে পারো, ভাই, ওলা, ওলা, একটু সাথ দো। পাও খাই দিছে বেটা, ও দেশি বেটে পাও খাই দিছে। মাগনার পয়সা নিতে গেছি নি, মাগনা। আচ্ছা। ঠিকাদার মানুষ হইছে কিন্তু যোগাযোগ উঠে গেছে নি। আর বউ তো এই আর ওখানে মাতো নি। এটা কি যাতাই তো? উরে, মিজাজ যখন গরম করে নেবেন, বাবু। ওখান তো আমরা তো একটা খাই না। এ, কোথায় যাও? কোথায় যাও? কিতা গো বৌমা? তোমার এই কোন বেমার ধরলো কোনটা বুঝলাম না। ইদানিং তুমি ঘরর কোনো কামর প্রতি তোমার কোনো মন নাই। তোমার যে সময় আমি দেখি, ও সময় দেখি তুমি ফোনে মাত্র তুমি ব্যস্ত। আম্মা, কিতা করতাম? আপনার ফুয়ায় ফোন দিতে দিতে আমারে পাগল করিলাইন। প্রতিটা সময় তার লগে আমার ফোনো মাতা লাগে। না ফোন দিলে আবার তান রাগ সুখ করো। মিছা মাতিও না। আমার ফুয়ায় এখন ফোন দিছে না, তুমি এখন ফোন কাটছো, আমার ফুয়ার ফোন কাটছো না। আমার ফুয়ায় আমার মোবাইলে ফোন দিছে। ফোন দিয়া পর আধা ঘন্টা থাকি তোমারে ট্রাই করে, তোমার ফোনো ঢুকতে পারে না, তোমার ফোন ব্যস্ত। কিতা লাগি? তুমি মিছা মাতলায় কেনে আমার লগে? মানে আম্মা, আমি ঘুম থাকি উঠছি না, আমি ও মাথা খালি উল্টা পাল্টা করে, বুঝছো নি? কিতা মাতরাম নিজেও বুঝরাম না। ও তার লগে মাতাত আছলাম না তো আম্মা, আব্বায় ফোন দিছলা, বালা বুরা জিকাইরা আর কিতা কিতা ওটা মাতরা। ও তার লগে ফোনো মাতাত আছলাম। ছি, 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 বৌমা, তুমি অত মিছা মাত মাততে পারো? আম্মা, আপনে ইতা কিতা মাতরা? আমি মিছা মাততাম কিতার লাগি? আমি আমার আব্বার লগে ফোনো মাতাত আছলাম। আপনার যদি বিশ্বাস না অয়, আপনে ফোন দিয়া জিকাউক্কা। অফ যাও। বহুত বেইমানি মাতছো, আর বেইমানি মাতিও না। তোমার আব্বারে ফোন দেওয়া শেষ। তোমার বাপরে আমি ফোন দিছলাম, ফোন দিয়া জিকাইছলাম তুমি কার লগে মাতো। তোমার বাপে কইছইন তাইন কুনতা জানইন না। তো তুমি মিছা মাতলা কেনে? কইলা কেনে তুমি তোমার বাপর লগে মাতছো? মিছা মাতলা কেনে? আম্মা, আমি মিছা মাতছি না। কইরাম আমি ঘুম থাকি উঠছি, মাথায় কাম করে, উল্টা পাল্টা আমি কিতা তুমি কার লগে মাতছো? আমার বান্ধবীর লগে। আম্মা, আমি একটা জিনিস বুঝি না, আপনে আমার অতটা তুকাইন কেনে? আপনে খাইতা, ঘুমাইতা, সকলতা তো রেডি পাইন। আমি কত না বাবা, তো আমি তোমার কুনতা তুকাইতে না, তুকাইতো কে? তুমি আমার ঘরর ফুয়ার বউ, আমি তো তোমারটা তুকাইতে অইবো অবশ্যই। ই কোন সমস্যা? আমি খালি ফোনো মাততাম পারতাম না নি আম্মা? আপনে খালি আমার পিছে যে দেখো, সমস্যাটা কিতা আপনার? আমার বান্ধবীর লগে মাততো আছলাম, তাইর বিয়া সামনের সপ্তাহে, আমারে দাওয়াত দে। বান্ধবীর লগে মাততো আছলায় নায় নি? অত মিছা মাতার দরকার আছলো কিতা গো মাই? পয়লা কইলা তুমি আমার ফুয়ার লগে মাতরায়, এর বাদে কইলা তুমি তোমার বাপর লগে মাতরায়, অখন কইরায় তুমি তোমার বান্ধবীর লগে মাতরায়। অত মিছা মাতার দরকার কিতা বেটি? ইয়া আল্লাহ, আম্মা, আপনে আমার লগে ইলা মাতরা কিতা লাগি, হি? আপনারে বুঝাইয়া কইছি যে আমি ঘুম থাকি উঠছি, আমার মাথায় কাম করের না, তে আমি মিছা কেনে মাততাম? মাথায় কাম করের না নি? জি না, আম্মা। তে তো তুমি ভালা একটা ডাক্তার দেখাইতায়। আম্মা, সময় অইলে দেখাইমু নে, সমস্যা। আচ্ছা, তুমি তোমার কোন বান্ধবীর লগে মাতরায় গো মাই? তার বাড়ি কই? আমার বান্ধবীর বাড়ি দিয়া আপনে কিতা করতা আম্মা? কেনে? মা, ও। ই বেটি তো মতি গতি দেখলাম বালা নায়। আমার ফুয়ারে জানাইতে অইবো, আমার ফুয়া থাকে বিদেশ, দেশর তো হালচাল কিচ্ছু বুঝের না। দেশো না আমি দুষী অইযিমু গি। না, আমার ফুয়ারে আমি একটা ফোন দিতে অইবো। এরে, বাক্কা কত সময় তো মাতলাম, আমার কথাটা তুমি বুঝার চেষ্টা করো, মনে কুনতা নিও না। আমার তো বাক্কা হিসাব নিকাশর ব্যাপার আছে নি, বুঝছো নি কিতা কইছি? এর লাগি যদি তুমি মনো কুনতা না নেও, তে মোবাইলটা রাখো। আর যদি মনে করো মোবাইলটা রাখিলে তুমি চুপ পাইবায়, কষ্ট পাইবায়, তাইলে মাতো, সমস্যা নাই। বুঝছো নি কিতা কইছি? আল্লাহ, দেখ, তুমি খুশি আছো, বুঝছি আমি। তুমি ওই, না, না, সাইড, সাইড। কোন গাড়ি, কোন মাল, কোন সাইডে যাইবো, এটা তো লোক জানি ওর ব্যাপার। আমার ব্যাপার না। কোন সাইড, কোন নেতার ওর ব্যাপার। বুঝছো নি কিতা কইছি, বুঝছো? ওই, ভাইসাব ডাকলাম। যারে যে হয়তো অন্য এবার তাই তুই মনে নেই। বুঝছো নি, ভাইসাব? স্যার, ফোন দিতে, ফোন দিছি। ফোন রাখো। রাখি দিবি স্যার, অখন বাক্কা রাইত অই গেছে তো, বুঝছো নি? ফ্যামিলিগত সমস্যা থাকতে পারে আর মানুষ, তো আমার তো ইলা বসে কিছু নাই। হয়, জি আচ্ছা, আসসালামু আলাইকুম। ইয়া আল্লাহ, স্যার। আমারে ঘুমোতে হইয়া, আমি কোন গেল গো আলাপ করি? তওবা, তওবা, তওবা। বউ ফাইদা আমি। তো তুমি ঘুম থেকে বাইরে গেছো। বুঝি বউ হইতে তুমি কিতা? তুমি নিজেও জানো আমি কিতা তোমার কথা। কি কথা? যা। কিতা যা? আগে বার কৈফত দো। ঘর থইয়া বাইরে এখানে সাইডের বাবা মারতা। হাছা করে কইলাও কিন্তু কালো ফেলা মারতা আসলাই। এই সাইডটা তো বেজাও, বুঝছো না? বেজাও, ওই যে সিমেন্ট, না, সিমেন্ট জমাইয়া 1 কেজি করে কম সিমেন্ট, বস্তা মানে 49, 50 টাকা না আনবো। অত 49 কেজি। ওখান যদি তাই হিসাব না থাকে আমি করিয়া না রাখি নি। তে তখন তে তারে আমার বুঝবো। ভালা কথা। তে সাইডের মাত কিন্তু আমার সামনে মাতা যায় না। তুমি ঘর থেকে বাইরে বারইয়া আইও, কন্ট্রাক্টরে ফোন দিলেও তুমি বাইরে বারইয়া আইও। কারণ কি? আল্লাহ মাবুদ, সারা দিনে তুমি টে টে করি সংসারো কাম কাজ করায়। ফোন আইলে তোমার কান্দা দিন বের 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 করি। তোমার ঘুম লাগবো নি চকুত, কওছাইন? তুমি কওছাইন? ইদানিং মানে তোমার হাবভাব আমার ভালা লাগে না। কোন ফুড়ির লগে ফোনো মাতরায় আমারে কও? হাবভাব ভালা লাগে না, তোমার সন্দেহ করে। আর ওই যে তুমি আমার ঘরো আইছো দেখিয়া কিতা? দুনিয়ার সব ফুড়ি কিতা আমার ঘরো আইবো? তুমি কুটা ভাই মারিয়া বিয়া করি দিছিলাম, তোমারে পাই দিছিলাম। আমার কপাল ভালা লাগে। বুঝছো? ইয়া আল্লাহ গো সোনা, যে মিঠা মিঠা মাত মাতো লাগে, কোনটা চিনো না, কোনটা জানো না। খালি যদি না নি, এই ফ্যাক্টর মাঝে খালি দুর্নীতি থাকে না নি, আর আমার লগে কোনো অন্যায় করো, আর কোনো ফুড়িরে প্রেম টেম করিয়া, বিয়া টিয়া করিয়া এই সংসার আনো, তুমি মনে রাখো। হ্যাঁ। সে চাইলে হারাইনি। আল্লাহ মাবুদ, ফরা চাকরি করি, তারে কিতা আমি হিসাব সাব দেওয়া লাগবো না, তুমি করতে। এটা আমি বুঝো না। যাও, ঘুমাও, যাও। তুমি আমার। আল্লাহ, আই না তুমি। ও, মাথার মাখি নিছি। তোর মাতলে তো ওর মধ্যে তো মারতাম, মারতাম। এটা আমার মনে হয় তো সুন্দর ঢুকা হতে হবে। কোন ভাবে? এটা সুন্দর ভিতরে মোবাইল, যা। তাড়াতাড়ি করো। আচ্ছা। আসলে এখন কোন গাড়ি, কোন গাড়ি, কোন নম্বর আমি বুঝতাম কিনা, বুঝলেন? ফোনে না দিলে আমি ফিল আপ কিনা বুঝতাম। হ্যালো। ইয়া মাবুদ, তুমি অস্থির অই গেলে কেনে? আমি তো মাতি মাতি আইছিলাম। এই তো দারোয়ান একটু উল্টা পাল্টা মাতলাম। তোমার কাছে কিলা লাগছে? মানে বুঝতে গেছি এমনি কি? কিতা মাতলাম, এই পালু এই সেই ওটা। আচ্ছা। ঘুমাই যাও, ঘুমাই যাও, দরকার হয়ে গেছে, বুঝছো নি? ইয়াল্লা, সকল বেটিন্তর ঘুম লাগে। না, দুনিয়ার সকলর ঘুম লাগে। কই গেলা? ডাকি দে, যাও। ওয়ালাইকুম আসসালাম। নুর ইসলাম ভাই, কিতা খবর? শরীরখান বালা নি? আলহামদুলিল্লাহ, বালা আছি। আচ্ছা। ই কিতা দেখলাম? মানে ভাই, বুঝছি না। মানে আপনার শরীর খারাপ নি? না, না, ঠিক আছে তো। শরীর আল্লায় দিলে ঠিক আছে, নুর ইসলাম ভাই, কোনো সমস্যা নাই। শরীর যেহেতু খারাপ নায়, এক মাস আগে বিদেশ গেলা, আবার দেখি আইলা। ওহো, নুর ইসলাম ভাই, ইতা অনেক ঝামেলা, সকলতা তো আর সকল সময় সকলখান কওয়া যায়। কিছু পারিবারিক বিষয় আশয় আছে, ইতা বিষয় আশয় লাগি মনে অইলেও চাইলেও বারা দেশো থাকা যায় না, কামো কাজো থাকা যায় না, ইতা বিষয় আশয়র লাগি আওয়াও লাগে, বাধ্যতামূলক face to face আওয়া লাগে, বুঝছো? ও। আবার সকল সমস্যা ফোনে সমাধান অয় না, দেখো নিজে ট্রাই করি। এর লাগি মূলত আমার এক মাসর মাথাত আওয়া। আর নায় তো গেছলাম, আশা করছিলাম যে আরো এক দুইখান বছর থাকিয়া আর একবারেও আইলাম নে রে। ও কথাও কইরাম, অতটা টেকা পয়সা খরচ করিয়া গেলা। ওই, না পারতে গিয়া আমি আওয়া লাগছে, বাধ্যতা। কিছু বুঝছি, কিছু না। তারপরেও ভাই, কিতা অসুবিধা? আমি তো আপনার গাঁওর ভাই হিসাবে একটু জানতাম পারি না নি? না, জানতায় না কেনে, জানতায় পারো, তুমরা জানলে আমার অসুবিধা নাই। কওয়া যায় না, কুনু এক সময় তুমরারেও দরকারও লাগতো পারে। ঘটনা অইছে, নুর ইসলাম ভাই, আমার বারা বাতো ছাই দিলাইছে। ই কিতা কইন? বারা বাতো ছাই দিলাইছে? তে তো তুমার কেউ ক্ষতি করছে। অউ মানুষটা কে ভাই? আমারে একবার তো কও না কেনে? ইয়া, নুর ইসলাম ভাই, সময় আইলে এমনেউ জানবায়। আর দ্বিতীয়ত অইছে গিয়া, আমি তো এখনো বাড়িত গেছি না। বাড়িত যাই গিয়া বিষয়টা আমি বালাইলে বুঝি, বুঝছো? আমি তো ফোনে ফোনে বিষয়টা জানি, আমি কই বিদেশ তনে দেশো আইছি, বুঝাইতা পারছি। আচ্ছা, আচ্ছা। নুর ইসলাম ভাই, সব তারপরে অইছে গিয়া বিষয়টা আমার পারিবারিক, যেমন শরমাইবার কুন্তা নাই, আমার ওয়াইফরে লইয়া একটা ফ্যামিলিগত। ফ্যামিলিগত বিষয়। বাইরে ভাই, এমন অইতো পারে, একবার বিচার পঞ্চায়েতর গেছে যাওয়া লাগতো পারে। বিচার পঞ্চায়েতর গেছে যদি যাওয়া লাগে, তো তুমি নুর ইসলাম ভাইরে অবশ্যই আমার দরকার লাগবো, তুমার তানরে আমি কইমু জানাই। আর যদি বিষয়টা তেমন বড় না অয়, দেখুন আইয়া তুমার তানরে কষ্ট দিয়া লাভ নাই, আমিও কষ্ট করিয়া লাভ না, ঠিক আছে, ফ্যামিলিগত যেহেতু। চিন্তা ভাবনা করিয়া আইছি নুর ইসলাম, যে আমার অত সুন্দর সাজাইল সংসার, এই সংসারটা কে ভাঙতো চার, এই মানুষ নামর ও মানুষটা কে? ভাই, ও মানুষটা কে তুকাইয়া বার করো, যদি দরকার লাগে আমারে কইবা, আমি আছি। ই ভরসা আছে নুর ইসলাম ভাই, তুমরারে যে পাইমু আমি, ই ভরসা আছে আমার, ইনশাআল্লাহ। ই ভরসা রাখবা? যেখানো লাগে তুমার তানরে লাগাইমু, বুঝাইতা পারছি। আমি আগে বাড়িত যাই গিয়া বিষয়টা বুঝিয়া যদি দেখি যে রে এই মানুষ পর ও মানুষে আমার সংসারটা ভাঙতো চার, তে তুমরা আমার ভাই ভাতিজা যে বাজান আছো সকলরে লইয়া এই মানুষটারে আমি অন্তত তো জিকাইতাম তো পারমু। জি, ওই কিতা বলো? আমি তো কোন ক্ষতি করছি রে ভাই, তুই আমার এই সাজাইল সংসারটা ভাঙতেছ। অবশ্যই। বুঝছো? আচ্ছা। দোয়া কইরো। কষ্ট করি আইছইন ভাই, যাউক্কা। ও, দোয়া কইরো। আসসালামু আলাইকুম। ওয়ালাইকুম। বিকালে বাড়িতে দেখা অইবো। ওই। না, সে, আরে ভাই। জি ভাই, কইরাম ও বিল্ডিং যে বানাইরা তেরা ভাই, তাইন আছইন নি অনো? তেরা ভাই? জি অয়। তাইন বিল্ডিং বানাইরা? জি অয়। তাইন তো বিল্ডিং বানাইরা না, তাইন তো ইখানোর কামলা। ভাই, আপনে কে? আমিও তো ইখানোর কামলা, কাম করি। ও আচ্ছা। তে আপনার মনে হয় কুনু ভুল অর, তাইন ইনো কাম করইন না, তাইন ই বিল্ডিং বানাইরা, বিল্ডিংর মালিক, বুঝছইন নি? ই বিল্ডিংর যে কন্ট্রাক্টর, কন্ট্রাক্টরর পরিচিত তাইন, তাইন আমরার লগে কাম করইন, বুঝছইন নি কিতা কই? নাম কিতা? তো তার নাম তেরা মিয়া নানি। সারা দিন ফোনে মাতে আর ফারা ফারা গপ দেয়, ইঞ্জিনিয়ার, অতা হতা, বিল্ডিংর মালিক, নানানতা মাতে না নি। আসলে ভাই, তুমি যে কিতা মাতরায় না নি, আমি তুমার মাতর কুনতা বুঝরাম না, বুঝছো নি? আচ্ছা, ঠিক আছে, তাইন আছইন নি অনো? আছইন, অউ তো কুনু ফোনে মাতরা। সারা দিন ফোনে মাতো, তখন কাম এক জরাও করইন না। আসলে ভাই, আপনে কার কথা কইরা আমি জানি না। আমি তো না, না, 350 টেকা না 400 টেকা ভাই, তেরা ভাই দোকান বাকি। ইগু তো দিলাইমু, আগামী সপ্তাহ তো দিলাইমু, সমস্যা কিতা? আর রাখি তখন, রাখি দাও। ওকে। হ্যাঁ। ও, তাইন কথা কইরা নি? ও, ও তো তানর কথা কইরা, তুমি কিতা মাতরায়? তুমি তো আমরার ঠিকাদার, তাইন চামচা। তুমি যাও, মাল টান আছে। কোন লাগাও। তুমি আমারে না কইয়া কেনে হুট করে দিলে? তুমি কিতা কইলো? তার মাথা, এই। আইছি মান থাকি হে কর, তুমি বুলে কাম করো, তুমি চামচা। মাথা নষ্ট। যা, মা, তোমার আমিও তো কই, মাথার সমস্যা অইতে পারে। ওই তো, যা, মা। যা, আও। ইনতে কি বলে যাই কেন? ভাইয়া, আল্লাহ মাবুদ, তুমি কিতা লাগি বাইরে ইটা করছো? আল্লাহ, আমি বুঝলাম না। হিনো পাইলে সমস্যা কিতা, কই লইয়া যাইরা? কাম লইলি সস্তায় নি। ঠিকাদারর চামচা অইয়া, আরক বেটি রে। ইয়া আল্লাহ মালিক। তুমি ঠিকাদারর চামচা নি? মাথা, বিশাল না, ঠিকাদারর চামচা তো। আমরার লগে কাম করে, এর ফান্দো পড়িও না, এর সারা পস্তাইবা, বুঝছো নি কিতা কইছি? ও আল্লাহ, ও টাকা থেকে ইটা কিতা করছো? তুমি কামলা নি, চামচা? না। ও আল্লাহ, এই, তুমি কিতা করছো? পাবনা থেকে আইছে নয় দিন। কম মাতো। হে পাবনা থেকে আইছে, এ, তুই পাবনা থেকে আইছো তা নি? তুমি আগে আমার থেকে আইতাম। আর ওখান বেইমানি আছে কিতা লাগে? ও, পাগলে তুমি টাকা দিব। তোর এটা দিয়ে দিবি না। আমার কি লই গেল? না, সর্বনাশ কিতা? আমি তুমি আগে হাছা করে কই, এটা তখন হাছা না মিছা? ওই হাছা কর, আমি কাম করছি। ও, দেখছইন নি, স্বীকার করছে, এই যে কামলা, দেখছইন নি? ইয়া ডাকাতি, আমি খালি বিশ্বাস করছি না, বেইমান, প্রতারক, স্বার্থপর, আমার লগে বেইমানি করছো। এই কামলার কামলা মুখ বন্ধ কর। আমি কামও করি কোন তার সপ্তাহ। আমি টেকার দরকার নাই দুনিয়াত। তুমি কই উঙ্গা কামলা, আমার তো কইছো বিল্ডিং এর মালিক বলে, উঙ্গা কামলা। আতলা, আতলা। এই, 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 না, না, বড় ভাই। না, না, বড় ভাই, বড় ভাই। আমার সংসারে 500 টাকা দিবে, স্যার। আমি তার লগে কাম করা, আমার তাপ্পার মাত মাত না, যে বিল্ডিং এর মালিক। আমার লগে খালি বেইমানি করছো। আল্লাহ, একজন একজন আমি খালি টাকাইতাম। এই, ও রাগ করে। চল, ও ভাই, চল। মাল শেষ কিছু না। চল, উবা তুই। আরে। কুরবানি দিবি। বাটপার, চিটার, আমি আমার কুত্তাটা, কুত্তা। যাও, যাও, তুমি বাড়ি মারি তুমি করে কুত্তাটা। এই দেখো, কান্দিও না। তোমার লগে আমার একটা সম্পর্ক, সম্পর্কর টানে, মায়ার টানে কিন্তু তুমি আমারে বিশ্বাস করিয়া কিন্তু গোটাই বাড়ি আইছো। ও তুই যেতে কেন? সুরমা নদীত যাইমু, গিয়া ফাল একটা মারমু, কিতা করবো আমি? অন্ধ বিশ্বাস করি আমি আমার জামাই সংসার ফালাই ঘর থাকি বারই আইছি। ও বেইমানরে আমি বিশ্বাস করছি না, বেইমান। ইখানো বেইমানি কিতা? ইখানো আছে আমি কাম করি বল, আমি কাম করি, ঠিক আছে, আমি কামলা মানুষ, আমি তো চুরি করি না। কইলা না কামলা তুমি, তুমি কেনে কইলা ফুটানি মারিয়া তুমি অতা, তুমি হতা। আল্লাহ মাবুদ, একটা বিল্ডিং এর সাইট চালাই আমি। আমি তো তোমারে ভাঙ্গিয়া কইছি না যে আমি মালিক বা ঠিকাদার বা এই সেই। তুমিও তো ইটা খুব মানে গভীরভাবে খোঁজ লইছো না। অন্তত পক্ষে আমি তো কাজ করলাম, একটা জিনিস করিয়া তো খাইরাম। ইখানো তুমিও তো না খুঁজো দরকারটা কিতা? হিঙ্গা বেইমান, খালি তুমি ইখান নায়। তুমি যে আমার একটা ছবি ফাটাইলা, লাগছে তুমি 18-20 বছরর যুবক। এখন আইয়া দেখি কিতা, ও সোনার মাই গো মাই, প্রায় তো তুমি বুড়া বেটা। ইয়া মাবুদ, তখন সকলতা আমার উপরে মোবাইলর কারসাজি। বুড়ারে জোয়ান, জোয়ানরে বুড়া বানাই, তা তো ফিল্টার দিয়া ফিল্টার দিয়া তুলিয়া দিছো, ও। বুঝছি, আচ্ছা, শুনো, যেখান তো ওইবার হইছে, অন্তত অত দেখছো, অত একবারে বুড়া উড়া নাই। ও কালা কলফ মারি আগে সপ্তাহ দুই তিনবার মারি। কোন প্রোগ্রাম হইলে ডাকাতি, ইয়া ডাকাতি, সপ্তাহ দুই তিনবার কলফ মারো নি। আল্লাহ, দল হয়ে গেছে কিতা করতাম তে আমি। ও মাই গড, সে তো আমি যেলা কইছিলাম বুড়া বেটা। না, আমি বুঝছি, বুঝছি, ওই তো না তোমার, ওই তো না। বাকি সারা জীবন দেখা কিলা খাটাইনি। অত তো আমি ওই যে দেখো, দেখছো তো বিপদে পড়ি গেছি, ঘর সংসার ফালাইয়া যে যাইমু কই? সেইটা আমি সুরমা নদীত জাপ মারতাম। বুঝছি, যে না জাপ মারার ইচ্ছা তাহলে মারি দাও। বুঝছো, যদি সুরমা নদী তোমার লাগি ভালো হইব। আচ্ছা, চলো, আও, তুমি দাও। না, বেইমান, যাও আগে যাও। ওলা সংসার চলেনি। তুমি যাইতা কইছি, বেইমান, আমার যাইতে আমার রাখো। আমি হউ সময় কইছিলাম রে ফুত, যে বউর মতি গতি বালা নায়, তুই ইলা বেটিরে থুইয়া বিদেশ যাইস না। তুই কিতা করলে, আমার কুনু কথা হুনলে না, তুই গেলে। অখন? ও এক মাত মাতলাই, ও এক মাত মাতলাই। আর মানুষে বউ বিনে থুইয়া বিদেশ যান না। কুনু মাইজে সত্তার পরে এসে গেলে আমি প্রবাসী মানুষ। প্রবাস আমার অকলতা। আমি যদি পেটো ভাত চিটে জুগাইতে হইতে হন প্রবাস যাওয়া লাগবে। আমি কিলা কিতা কথা কইছি? আমি অনো বইয়া বউরে ফারা দিতাম। অখন যে বেটি গেল, বংশর মুখো চুনকালি দিয়া মাইনষে তো নানান ধরনর মাত মাতবো, আর তুই মুখ দেখাইবে কিলা? অখান তো চিন্তা কররাম দেখো মাইজি। জীবনর অর্ধেক বয়স তো কাটাইলিলাম প্রবাস। বিদেশ থাকিয়া তো কম জুড়াইলাম না গো মাইজি। মান, ইজ্জত, টেকা পয়সা সব তো জুড়াইলাম। আর মানুষটায় বুঝলো না। কিতার অভাবে গো মাইজি মানুষটার আছলো, যে অউ জিনিসর অভাবে মানুষটা গেলোগি বারো। বড় একটা দুঃখ রইলো রে গো মাইজি, যে জানতাম পারলাম না আমার ফ্যামিলিত অভাবটা কিতা, কোন কারণে আমার বউটা গেল। ফুত, কিতার অভাবে গেছে রে ফুত, একমাত্র বেটিও জানে। আর আরেকটা জিনিস মনো রাখ, টেকা পয়সা ধন সম্পদে মানুষর সুখ নাই। আমি তোরে হতও কইছলাম, বাবারে, তুই চিন্তা করি দেখ, বেটি খালি কার লগে ফোনে মাতে। আমার মনো অয় কিতা জানোস নি, বেটির বিয়ার আগে কুনু সম্পর্ক আছে। বিয়ার আগে যদি মাইজি কেউর লগে সম্পর্ক থাকিয়া থাকতো, তে আমার গেছে বিয়া বইলো, তো হউ সময় না করতো আছলো যে আমি বিয়াত রাজি নায়। বাবারে, হয়তো জোর জবরদস্তি করিয়া বাপে বিয়া দিছে, আর বাপে তো দেখছে আমরার টেকা পয়সা আছে, ধন সম্পদ আছে, হয়তো জোর করছে ফুরিরে, ফুরি না করতে পারছে না, ফ্যামিলির চাপো পড়িয়া রাজি অইছে। আর অখন ইনো আইয়া হয়তো তোরে পছন্দ লাগছে না, এর লাগি আগে যার লগে সম্পর্ক আছে তার লগে গেছে গিয়া, ইটা তো অইতে পারে। ভুল অইছে মাইজি, ভুলটা আমার অইছে, আর যে সে ভুলে মারাত্মক ভুল। অউ সময় তুমার কথা হুনতাম, তুমি যেলা আমারে কইছলায়, বলে রে ফুত, সুন্দর বেটি দেখিয়া পাগল অইস না। সুন্দর দেখিয়া পাগল অই গেছলাম, পাগল অই গিয়া খেসি পড়ছি। বুঝি আইজ না বুঝি, কত দানে কত। অউ সময় আর কুনুখানো দেখিয়া আমার লাখান খাটাই খুটাইয়া বিয়া করতাম, তে আইজ আমার সংসার চলি যাইতো না। ওই দেখো। অউ তো বেচারি আমার তনে কুনু দিকে উন্নত কেউর লগে সম্পর্ক আছলো পুরানা, বা আমার তনে সুন্দর স্মার্ট কেউরে পাইছে। আর দেখছে আমিও বাড়িত নাই, দেশো নাই, অউ সুযোগে সদ্ব্যবহার করিয়া বেচারি গেছে। কিতা? তখন কিতা করবে রে? অখন আর কিতা করতাম অইছে? অখন তো আর লেঙ্গুরো বিষ রাখিয়া তো লাভ নাই। হাফ মারি দিছে, ইটা লেঙ্গুরো বিষ রাখিয়া লাভ আছে? ইটা লেঙ্গুরে আরা বছর লড়বো। এর লাগি লেঙ্গুর তনে বিষ মারি তুমি। কিতা করতে? তুমি তুমার বউমারে ফোন দিও। দেখো আইবা। তুই কিতা মাতস বেটা? তোর মাথা নষ্ট অই গেছে না কিতা? বউমারে ফোন দি পাইতাম তুই, বউমার ফোন তো বন্ধ। মাথায় কাম করে না তোমার, এই যে কিতা উল্টা পাল্টা কিতা, তুমার বিয়াইরে ফোন। আমার বউরে ফোন দিয়া কইবা না। তার লগে একবারে ফাইজল বুঝাপড়া করিনি। কই দিয়া, ইটা একবারে বিষ মিশ খালাস করি দিব মাই। আপনি এটা বড় বিশ্বাস। আর মাথায় জানেন, ওই সময় কিন্তু আমি উল্টা পাল্টা খারাপ করি দিব। মাথা উল্টা ঠিক না। আল্লাহ রে বা, আমার ফুয়াগু তো সহজ সরল, আমার ফুয়াগু তো কেউ কুনুদিন ক্ষতি করে না। আমার ফুয়াগু তো কপালো তো দুঃখ কিতার লাগি, আমার ফুয়াটার মনে একটু শান্তি দিয়া তো আল্লাহ, আমার ফুয়াটার মনে একটু শান্তি দিয়া দাও। বউ। যাই হোক, তুমার ওই একটা জিনিস ভালা লাগে। হ্যাঁ। বেডরুম একটা, কিচেনও দেখলাম একটা। ওই। বুঝা যাচ্ছে তুমি ব্যাচেলার আছো। ভালা লাগে এখন? ভালা তো লাগে। এক বেডরুম বুঝাও যায় তুমি যে ব্যাচেলার। আচ্ছা। যাই হোক, সব মুখে, কিতা পানি খাইতে আমি? না, ঠিক আছে। সব মুখে আমি ঠকলেও, এক মুখে আমি জিতি গেছি। বয়স একটু বেশি অইলেও, ইবাগে ঠিক আছে। বিয়া শাদী করছো না, আমি তো মনে মনে একটা ডর আছে, বুঝছো নি? আল্লাহ, আমার বউটা তো সবটা ফাইবা। আমি আসলে আমি ইচ্ছা করি কিছু না। এটা ভালো না তো। কোনো সময় না। মাই গো, বেটিন্তর গলা হুনা যায়, বেটি খায়, কামলা বেটি না কিতা? ইয়া, লইলাম মাত্র। কামলা বেটি নি, জামাই তো কইলা না কামলা বেটি গরু আছে। আমি একটা জিনিস বুঝলাম না। তুমি ব্যাচেলার, বেটা মানুষ, তুমার ঘরো বেটি তো, বেটি কামলা বেটি কেনে থাকতো? এখানে তুমি আমার আগে কইলা না। আল্লাহ। তাও জোয়ান গলা হুনা যায়। ফাইবাই নি তো, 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 ও মাই গো, ইটা দেখে মনে হয় না কামলা বেটি, এই বেটি কে? ই কে? ফাইবাই নি কইলাম। কিতা কইবায় নি? উত্তর কইবায় নি তে? আসলে ফাইবাই, ফাইবাই নি তো। আমি ফাইতাম না, এখন আমি জানতাম, জানতাম চাই। চিল্লাইও না, চিল্লাও না। আমার বউ। বউ। ও ডাকাতি বউ, ইগু যদি তুমার বউ হয়, তে আমি হেই না, আমার এখানে তুমি আনছো। হুঙ্গা বেইমান। ধরো, তুমার একটা জিনিস খালি ভালা লাগে না, একই ডায়লগ বারবার দেও, বারবার দেও। হুঙ্গা বেইমান, বেইমান, বেইমান। আমি বেইমানি তুমার লগে কিতা করছি গো? তো বেইমানি করছো না তুমি আমার লগে, হি? তুমি যে বিবাহিত, তোমার ঘরো যে বউ এগু আছে, আমারে কইছো নি তুমি? হি? তুমি আমার কাছে কোনো সময় প্রশ্ন করছো নি, তুমি বিবাহিত না অবিবাহিত, বিয়া করছো নি, তোমার ঘরো বউ আছে নি? একটা বার তুমি কইছো? বেইমান, বেইমান কও। তুমি যে আমার ছবি পাঠাইতায় হোয়াটসঅ্যাপো, লাগছে 20-22 বছরর যুবক। ও, তোমার চউখো লাগছে। বিয়া করার কথা নায়, আমি তো অখন মনো করছি। তোমার চউখো যুবক লাগছে না, আত্তি লাগছে না, বুড়া লাগছে, কিন্তু তোমার ব্যাপার, কিন্তু আমার ব্যাপার না। বেইমান, বেইমান। আমি তো কিচ্ছু বুঝলাম না। সমস্যাটা কি? বুঝবায় না, বুঝবায় না। কেন আমাকে বলাই, তুমি আমার উত্তর দাও আগে। আমার কি চাও? তুমি তো দিন রাত যে ফোনে মাতাও, ফোনে মাতাও, ফসল নেই। ওই ও জামাই সাজিয়ে দিছো। বিশ্বাস, মায়া কি জিনিস তুমি চিন্তা করো? আমি জামাই সাজিয়েছি? ও ডাকাইতে এত তো বদনামি করতে আমারে। আমার জামাই সংসার ফালাইয়া তুমি আমারে টানিয়া লইয়া আইছো। কেনে গো বইন? ইলা কেনে আইও, হে? আইবার আগে একটু জানিয়া বুঝিয়া আইতায় না নি? অন্য একজনর বউ তুমি, অন্য একজনর সংসার করতায় না, আরেকজনর হাত ধরিয়া ইখানো আইছো। অখন তুমি যে ইখানো আইছো, অখন তো আমার সংসারো আগুন। আল্লাহ থাকবে আইলে। কিতা পাইমুনে? বেশি বেশি মাত মাতিও না। নোয়া মানুষ। নোয়া মানুষ। এই! বন্ধ করো। আরে না। কিতা পাইবা নুঙ্গা বেইমান, বাটপার, চিটার, কত বড় ধোঁকা তুমি আমারে দিছো, তোমারে আমি বিশ্বাস করছিলাম। বইন গো, আমার দোষ আছে, ঠিক আছে, আমি মানছি, কিন্তু এক হাতে তো তালি বাজে না। তুমি যেবলা আমার লগে ফোনো মাততায়, কি বড় বড় মাত মাততায়, তুমি অতা, তুমি হতা, তোমার মাতে বুঝা গেছে তুমি কোটি কোটি টাকার মালিক। হি? যেবলা তুমি আমারে ভিডিও কল দিতায়, ছবি পাঠাইতায়, বুঝা গেছে তুমি 22-20 বছরর যুবক। আমি জানতাম নি তোমার ঘরো যেন বউ একটা আছে, অত বড় ধোঁকা কেনে দিলা, ও আল্লাহ। এখন আমার কিতা অইবো গো? আল্লাহ মাবুদ, ইখান আমি এটা যদি তুমি বুঝার চেষ্টা করো, তুমি কান্দনর কিতা আছে, কেন কান্দো কিতা লাগি? ছোট বাচ্চা তো লাগান, যেখান অইবার তো অই গেছে। তুমি যেলা আইছিলা, ফিরে আইতে পারবা নি? এটা জিনিস বুঝার চেষ্টা করো না তুমি। ই করে মনে করো একটা বেড আছে, বালিশ আছে দুইটা, বালিশ অই যাইবো তিনটা, একটা বালিশ বাজার থাকি লইয়া লইমু। যেলা তুমি সবটা সুজা মনে করো, অত সুজা না। আরে বাবা, কোথায় মাতবি না, কোথায় মাতবো নে? উত্তর দাও। কিতা? তুমি কোন সাহসে, তোমার ঘরো বউ আছে, থাকা সত্ত্বেও তুমি কোন সাহসে ও মহিলারে ও ঘরো আনলায়? আবার কি সুন্দর উঠিয়া কইরায়, বেড একটা বালিশ বানাইবা তিনটা। কিতা? বুঝাইলাম, এটা পাইবায় না, আমি বুঝাইলাম তোমারে। কিতা পাইবো না? আমি কইছি বুঝাইলাম তোমারে পাইবায় না, অত তো আমার বেশি মাততে না কিন্তু, নাহলে বাদে দুইজন অই যিমু। আর তোমারে আমি কইয়া দিলাম কিন্তু, বারবার কোনো সময় তুমি আমারে বেইমান কইবায় না। আমি অবিবাহিত তোমারে কোনো সময় আমি কইছি না, তুমিও প্রশ্ন করছো না, আন্দু দুন্দু খালি মাতিয়া তুমি গেছো। কেন মাততে আসলে না? তুমি যেন বিবাহিত। তুমি প্রশ্ন করতে আসলে না নি, প্রশ্ন করতে আসলে না নি। আমি কোটিপতি তোমারে কোনো সময় কইছি না, আমি যেলা আছি ওলা। তোমার কোনটার মাথার আছে নি? সে আছে না নি? ঠিক আছে, মাথায় বুঝিয়া মাতো। এই মুহূর্তে আছি তিনজন, বাদে দুইজন অই যিমু, একজন বাদ পড়ি যিবা, আমি বাদ মাঝে তো তুমি পড়িও না। নিজের ভালো নিজে কুড়াল মারি না কিন্তু, ঠিক আছে? হ্যালো, আর একটু ভাঙ্গি নাই। হ্যালো, একটু পরে ফোন দিবায়, আর একটু ভাঙ্গি নাই। এই যে বাসায় তোমার নিজস্ব বাসা নাই, ভাড়া দিয়ে থাকি, 11,000 টাকা দেই, ওয়াল্লাহ। ওয়াল্লাহ, আর কত বেইমানি করতো। বুঝাও। মানে সেটা লাগছে আমি ঘুমাইতাম। ঘুমাইতে না, কত বেইমানি করতে, বাসা ভাড়া দিয়ে, এটা করতে, এটা করতে, পাঁচতলা বিল্ডিং আছে। ও আল্লাহ, ও আল্লাহ, আমার দিকে কই আল্লাহ, বা আমার বিদেশি জামাই আমি পালাইয়া তুই আইতে পারলা, ও তো তুই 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 তুই। এ, কাম করো, যাও তুমি, বুঝছি। সরি দাও, তুমি কি করো? তুমি যাইতাম কি? আমার সব ভুল জামাই গেছে, আল্লাহ, আমি চিন্তা করতাম গো। ও আল্লাহ, এখন আমার কিতা অইবো? মানছি এই বাপর বাড়ি থাকি ভাগিয়া, তুমি আমার জামাইর বাড়ি থাকি ভাগিয়াছি। এখন আমি যাইতাম না, কই আমি কই যাইতাম? ও আল্লাহ, আমি নিজের জীবন নষ্ট করলাম রে বাবা। আলাইকুম। আসসালামু আলাইকুম, বিয়াইন। ওয়ালাইকুম সালাম। বিয়াইন আর ডাকা লাগতো না। বিয়াইন ডাকা আমি ভুল হইল নি। আচ্ছা, আমি করলাম কি? কিতা করছেন আপনি জানেন না নি? আপনারা যখন দামান আগেও ঠিক করে রাখছেন, তে আমরা এই নষ্ট আপনারা কেনে করলা কোনছে? ও বিয়াইন, আমার একটা তো কার দোষারোপ করলা? মনে করুন, আমি এই বিষয়ে কোনটাও জানি না। আমার ফুরিয়ে যে এই দুর্ঘটনাটা ঘটাইব, আমি কোনোদিন জানি না। কিন্তু তুমি আমারে দিনো ফোন দিছো, আমি দিনো আইছি না, রাইত তোমার বাড়িতে আইলাম। মানুষে দেখলে কিতা কইব, শরম পাইব। হুনউক্কা, আপনে ইতা সেবর জবাব দিন না যেন। আমার ফুয়ায় কিতা মাততো আপনার লগে, এর লাগি আপনারে আমি আনাইছি। আমার ফুয়ারে ডাক দিলাম, আপনে কউক্কা, আমার ফুয়ায় যেতা আইয়া মাতার মাতবো নে। ও ছোট মিয়া, ছোট মিয়া, আবার আছেন বা, তোমার হউর আইছইন। ও বিয়াইন, তোমার হাতে জুতা দিলে আমার দুইটা বাড়ি মারি দেবো। আপনারে কইছিলাম আপনে সেবর জবাব দিতা না, ইটা কোন ধরনের মাত মাতইন? আপনার ফুরিয়ে অত বড় কাম করলো, আর আপনে ফিরে আপনারে এখন জুতা দিয়ে বেরিতাম, তা জুতা দিয়ে আপনারে আমি বেরিতাম না, আপনে চিন্তা করে আবার বেরিতা। আর বাকি রাখছইন কিতা? বাকি তো রাখছইন না আপনারে বেরিবার। দেশে বিদেশে আমার ফুয়ায় মুখ দেখাইতে পারেন না। পাড়া প্রতিবেশীর কাছে মুখ দেখানি যায় না। ওয়ালাইকুম আসসালাম। বাবাজি, ভালা আছইন নি বা? ভালা কতটুকু আছি, ইখান তো আপনে ভালা জানইন। বাবা রে বা, আমি কিতা করবো রে বা? আমি তোমার কাছে শর্মিন্দা রে বা। ওটা মাতলে কামাইবো নি? ওটা মাতলে আপনে কামাইবো নি? আপনার ফুড়িয়ে কি ঘটনাটা ঘটাইছে? মাইজি, আমারে দুখান কথা মাততে দেও। আপনে শর্মিন্দা কইলে মনে করইন নি সবটা সমাধান অইছে? আপনে তো মেইন তুমি দেখিলা। আপনে অইলা গিয়া কন্ট্রোলর গুটি, বুঝাইতাম পারছি। আপনে সবটা। আপনে দুইটা মানুষর জীবন নষ্ট করবেন, আপনে ইখান কইতা পারবেন। আপনার ফুড়ি যদি বিয়ার আগে যদি অন্য পুরুষর লগে সম্পর্ক আছিল, তে আপনে কেনে আপনার ফুড়ি আমার গেছে বিয়া দেইন? দিয়া কেনে আমারও জীবন নষ্ট করইন, আপনার ফুড়িরও জীবন নষ্ট। আপনার সমস্যাটা কিতা? আপনে কিতা বুঝি আপনে বিয়াটা গাইছিলা? ও বাবা, দিছিলাম তো ভালা হালত রে বাবা। এই সময় তো আমি কুনতা ইঙ্গিতও পাইছি না রে। ইঙ্গিত পাইছইন নি? এখন যে আমার মানহানি, এখন যে আমার মান সম্মান গেল, আমার বংশর মান ইজ্জত গেল, আমার বংশর জীবনে যেটা ঘটছে না, ওটা ঘটল। এখন আমার মান ইজ্জত দারবায় খাইনি, আমার মান ইজ্জত আপনে ফিরিয়ে দিয়ে দেন। ও ভাই, তোমার যে মান ইজ্জত গেছে, আমার ফিরাইয়া দেওয়া সম্ভব নায় রে বাবা। কিলা আমি ফিরাইয়া দেবো, কও চাই? সম্ভব না। সম্ভব যদি অয় না, তো অসম্ভবরে সম্ভব করা লাগে। সোজা আঙ্গুলে যদি ঘি উঠে না, আঙ্গুল বাঁকা করবো। দরকার মনে করলে আমি আইনর আশ্রয় লই, আমি মানহানির মামলা করি। আমার মান ইজ্জত তো ফিরাইয়া আনতে অইবো, যে কোনো কল কৌশলে আমার মান ইজ্জত ফিরাইয়া আনতে। আমি মামলা করবো। ও, তুমি যদি মামলা করিলাও, অসুবিধা নাই, করিলাও মামলা, আমি জেল খাটিলে, আমি কিতা লাগি ফুড়ির বাপ অইলাম, আর কিতা লাগি ফুড়ির আমি জন্ম দিলাম। ওটা একটা মাত মাতলা নি। আপনার ফুড়ির যখন একটা সম্পর্ক অন্যজনের লগে আছে, তে আমরার লগে শেয়ার করলো না কেনে? আমরা সুন্দরভাবে বইয়া দুই চারজনে মাতিয়া একটা সমাধান দিলাম অনে। এই বাগে সাগে যাওয়ার দরকার আছে নি? আমরার এই কুলুটা বানানোর দরকার আছে নি? আমরা তো আমরা টিপুর কাম টিপে করে নিলাম অনে। আপনে বুঝছইন না নি আমার মাইজে কিতা কইছইন? আপনার ফুড়ির যদি অন্য কানো সম্পর্ক আছিল, আমরারে কইলে আমরা খায় খামিনো টেকা উকা দিয়াও আপনারে দিলাইলাম অনে। আপনার ফুড়িরে আপনার বাড়িত পাঠাই দিলাম। হউ পুরুষর লগে বিয়া অইল। ভাইগিয়া চুরি করিয়া কেনে গেল? কেনে গেল? এই চুরির ট্রেনিংটা আপনার ফুড়িরে শিখাইছে না? ও বাবা, আমি বুঝলাম এই বিষয় কুনতাও জানি না। মাইজি, যেটা বুঝার বুঝিলিছি, তার লগে মাতিয়া কোনো সমাধান অইতো, বুঝছইন? আমরা হয়তো আইনর আশ্রয় লই, আর নাইলে ফাই পঞ্চায়েতর এরারে দলা করিয়া, আরো খায় খাবিনোর বিষয়টা একবারে নিষ্পত্তি করি, সারাসারি কামটা শেষ করি। ই ঝুলাইয়া রাখার দরকার নাই। ওই রে ফুত, যে বেটি গেছে গি, ই বেটি তো লইয়া আর চিন্তা করিয়া লাভ নাই। আমরা তো আমরার ব্যবস্থা করতে। ই কি এক ঝামেলা, নাই ঝামেলা, জালে ফালাইলা। মোবাইলটা দেও কইছি, কইছি মোবাইলটা দিলাও, ভালা ভালা মোবাইলটা দিলাও। ইতা বলে। তোমার সাহস দেখে আমি অবাক অইলাম। তুমি এখনো মোবাইল খুঁজরায়? তোমারে যে আমি অত সময় থেকে প্রশ্ন করলাম, ই ফুড়ি খাইয়া খাগুলো তুমি অত মনে মাতরায়। তোমার ঘরো এগু বউ থইয়া তুমি আমারে এখনো বিয়া করছো না, তোমার ঘরো আনিয়া রাখছো। এর মাঝে তুমি আমার ঘরো থইয়া তুমি আরেক ফুড়ির লগে ফোনো মাতরায়, এই সাহস তুমি কিলা পাও? ইলাও তো ফুড়ির তো লাইফ তুমি নষ্ট কররায়। একটা জিনিস আমি বুঝি না, শুনো, তোমারে তো এখনো আমি বিয়া করছি না, অথচ আমি সংসার, আমার বউ আছে ঘরো, এখনো বউ ঘরো আছে, তুমি তো তোমার লাখান নায়। অন্তত আমার সংসারটা তুমি ভাঙিও না, তোমার জন্য। তোমার সংসার আছে নি? ও তাহলে থাকার সম্ভব। ধরার চেষ্টা করি, মাথা ফাটাইয়া বাড়ি বাড়ি ফাটাই দিমু। ওরে বিয়া করছি না তো কইলাম। আমি তোমার বড় বউর লাখান নায়। সকলতা সহ্য করি তোমার সংসার করবো। এখনো তো বিয়া করছো না। আমারে ঘরো থইয়া তুমি আরেক ফুড়ির লগে প্রেম করো। বুঝছি। অত বড় সাহস তোমার হয় কিলা? ওই তো না, তোমার ওই তো না, যাও। ওই তো না, ও তো সুজা নি। ঘর থাকি আমার জামাই সংসার ছাড়াইয়া আমার অনো আনছো। আর কইবার সুজা সুজা আমি বাড়ি দেন, সোনার চান, আমি কিন্তু তোমার বড় বউ না। সর্বনাশ। ই তো দেখলাম বিজনি করবো নাকি সে, হ্যাঁ? আমার হি বউ তো আমার লগে সংসার করবো। ইলা তো কোনোদিন করছে না রে, বউ থাকা অবস্থায়। এখনো তো তুমি বউ হইছো না। কইলাম নু, সব মানুষ সমান নায়। আমি তোমার বড় বউর লাখান নায় যে সবতা সহ্য করিয়া তোমার লাখান চরিত্রহীন পুরুষর লগে সংসার করমু, হি? তোমার বড় বউ সহজ সরল দেখে তুমি যেতা মনে চায় ওতা কররায়, 100 ফুড়িন্তর লাইফ নষ্ট কররায় কেনে? আল্লাহ মাবুদ, ইখানো 100 জন হইলেন। তুমি আমার বর্তমান বউ, তারপরে ওই যে রং নাম্বার একটা কল দিলে তো, ও তিন তোমার খালি রং নাম্বার ফুড়িন্তে ফোন দিলা, তুমি কোনো ফুড়িন্তরে ফোন দেও না গো, ফুড়িন খালি তোমার গলার ঝুলি না, তুমি কোনো ফুড়িন্তর পিছে পিছে যাও না। তো কি করা? তনে আশকারা দিতে দিতে তুমারে বালা পাইমু নি, দিমু, ফাঁসি লাগাই দিমু, বিষ খাই দিমু, তুমি আমার অই যাও না। আইয়া এই, খবরদার, খবরদার, কোনদিন বেইমানি মারতে না, বিষ খাই দিমু, ফাঁসি লাগাই দিমু। ভিডিও কলে ফাঁসি লাগছি না, কয়বা? কিতা অইছে? এ, তুমি তো বড় বাপ। হ্যাঁ? এই, এক কাজ করো, মানে, মোবাইল দে। এই! আমি কইছি মোবাইল দে। খবরদার, যদি ফুরির লগে আর কোনো মাথা তুমি বুঝাও, মহিলাটারে তুমি বুঝাও। তো তুমি যেলা স্বাভাবিক, একদম মানষর বাচ্চা লাখান আমার ঘরো আছো, ওলা থাকো। বুঝছো নি? আলিফ লাখান থাকো। জীবনে আমি আলিফ লাখান থাকতাম না। তোমার দরজা খোলা আছে, দরজা খোলা আছে। আমি মানতে পারতাম না, বুঝছো? ফুরি তো লাইফ নষ্ট কত করতাম। আমি ইজ্জত দিছো না। কি ভুলটা আমি করছি আল্লাহ? কিতা গো বইন, এখন কান্দো কেনে? যে সময় জামাইর ঘর দুয়ার থইয়া, নিজর সংসার ফালাইয়া থইয়া, অন্য একজনর আত ধরিয়া আইলা, ই সময় চিন্তা করতে আছলায় না নি যে আমি যে মানুষটার আত ধরিয়া আমার সংসার থইয়া যাইরাম গি, ই মানুষটা কিলাখান একটু যাচাই বাছাই করি। বইন, কইলাম তো, আমার ভুল অই গেছে। কিন্তু তুমি তো অত বালা মানুষ, আমি কুনতা বুঝলাম না। তুমারে ঘরো থইয়া তুমার জামাইয়ে আমারে ঘরো আনিলিলা, আমি এখনো আছি। তুমি কত সুন্দর আমারে রান্ধি বাড়ি খাওয়াইরায়, আমার কত সেবা যত্ন কররায়, কুনু খারাপ ব্যবহার তুমি কররায় না। কারণটা কিতা? তুমি কুনু অ্যাকশন লও না কেনে? তুমি নীরব দেখিয়া তুমারে দুর্বল পাইয়া তুমার জামাইয়ে যেতা মনে চায় অতা কররা। হায়, তারে ফুরির লগে দেখলাম ভিডিও কলে মাতরা। ইতা গো বইন, আমার ডেইলি ডেইলি দেখতে দেখতে আমার একটা অভ্যাস অই গেছে। ইতা লইয়া আমার কুনু আফসোসও নাই, আর রাগ গুসাও নাই। ইতা কিতা মাতো? কেনে? তুমি কিতা মানুষ নায় নি? না কিতা রোবট যে তুমার কুনু কষ্ট লাগে না? কষ্ট লাগতো না কেনে গো বইন? কষ্ট তো লাগে। আর আমিও মানুষ, কিন্তু নিরুপায় আর অসহায় মানুষ। আমি এতিম, আমার আব্বা আম্মা নাই। আমারে আমার মামুর বাড়ির মানষে আমারে লালন পালন করি অত বড় করছইন, তারাও আমারে বিয়া শাদী দিছইন। এখন যদি আমি তারার সংসার ছাড়িয়া যাই, তে আমি কার কান্দাত যাইতাম? আমার মামি আছইন, তাইন আমারে সহ্য করতে পারইন না। ইতার লাগি গো বইন, আজ আমার সংসার মুখ বুজিয়া সহ্য করি চলি যাইরাম। অনেকটা দেখিও না দেখার ভান করিও চলরাম, না বুঝিয়াও না বুঝার ভান করিও চলরাম। কিচ্ছু মাতি না তারার লগে, কারণ আমার যাওয়ার জাগা নাই। বুঝছি গো বইন, তুমার দুর্বলতা আমি বুঝছি। বইন গো, আল্লাহর কাছে চাইয়া তুমি আমারে মাফ করি দিও। তুমার সুখের সংসার আমি গির মাঝে আর কাটা অইতাম না। আমি আইজও যাই, আমি ভুল মানুষর আত ধরিয়া আইছলাম, আমি জানছিলাম না গো বইন, তো তাইন যেন বিয়া শাদী করছইন বা তুমি ঘরো আছো, জানলে কুনু সময় আমি তুমার সংসারো আইতাম না। মাফ করি দিও আমারে। ইয়াল্লা গো বইন, ই কথা আমি তুমারে কইতাম আছলাম যে তুমি তুমার নিজর সংসারো যাইতায় গিয়া, কিন্তু কইছি না ডরাইয়া, কই যদি তুমি তান কাছে কই দেও। এখনো সময় আছে বইন, তুমি তুমার সংসারো যাওগি, তুমার জামাই, তুমার হউর বাড়ির মানষর কাছে তুমি আতো পাও ধরি মাফ চাও, যে ইলাখান ভুল তুমার জীবনো অইতো না। নিজর আকলে নিজর সংসার নষ্ট করিও না। আচ্ছা বইন, ভালা থাকো, আমি যাই। ও, আপনে নি? আপনে কিতা আমার গেইটর সামনে? ও, আমি আমার চুলা মাছ আছে। আপনার লগে যেতা মাত কথা আছে, সবতা তো মাতি দিলাম। আপনার লগে মাত কথা সবতা ফাইনাল অই গেল, অখন আবার আপনার নয়া করি মাত কিতা? এর বাদে চুলা মাছ রইছে রে বাবা। চুলা মাছ ইতা কুনকুনি মাছ, চিপা চিপি মাছ ইতা মাত বাবা, জিয়ান বালা নাই। ও মাইজি, মাইজি, ও ভাই আছাই। কিতা আবার নয়া করি মাত লইয়া আইছইন রে বাবা? আপনে কিতা মাত লইয়া আইবা কেন আমি বুঝলাম না নি, আপনারে তো আমার চিনা। অল্প দিন অইলেও আপনারে বালা রকম চিনিলিছি, আপনারে, আপনার পরিবারে, আপনার ফ্যামিলি, বুঝতে বালাইলে আমি চিনিলিছি। কিতা বিষয়? কিতা বুলে মাত মাত। কিতা মাততা তাইন আবার? কিতা কইতাম গো, কিতা মাততা কইরা আইয়া। ও কইলাম যে নে, তে আমার লগে কেন একলা মাইতে গেছে, তো তুমারে ডাক দিলাম। তে আয় ঘরো লইয়া, আয় ঘরো আইয়া বইয়া মাততা। ঘরো আনিয়া কিতা করতাম? তে? ঘরো নেওয়ার কুটুমিতার দিন আর রইছে নি, কুটুমিতা যার লগে শেষ করিম, তারে আর ঘরো নিয়া কিতা করতাম? ও তো মাতিলাও কিতা? কইরা বাকি বিয়াইন দামান, আপনারা যে সিদ্ধান্ত নিছইন, আর এক পাতা যদি চিন্তাধারা করিয়া দেখতা রও। ও বাবা, উল্টা পাল্টা মাত, মিজাজ গরম অয় রে বাবা। খানা খানা আমি খারাপ ব্যবহার, আপনার লগে খারাপ আচরণ করতাম চাই না। আর সিদ্ধান্ত কিতা চেঞ্জ করতাম কইছেন? কিন্তু সিদ্ধান্ত কোনটা বদলাইবার আছে? সিদ্ধান্ত আপনার লগে আমি বদলাইতাম নি, আপনার লগে লইয়া আমি সংসার করতাম নি? আমি যারে লইয়া ঘর করতাম, যারে লইয়া সংসার করতাম, হে দুনিয়াত বাঁচিয়া আছে না মরি গেছে, না আর কুনু বেটার ঘরো গেছে কি না বিয়া অইছে, না আর বাইচ্চা দুই একগুর মা অই গেছে, আমরা তো কুনটাও জানি না। কিতার উপরে আমি সিদ্ধান্ত রে বাবা অটল রাখতাম আর সিদ্ধান্ত বদলাইতাম, সিদ্ধান্ত রাখতাম। এখন মাত যেন উল্টা পাল্টা মাত যেন মাতইন বেটায়, মিজাজ গরম অইবার মাত। দেখছো নি মাইজি? দেখছো নি মেইন নাটর গরু কে? বেটায় বেটার ফুরিরে লইয়া আইছইন লগে করি, আইয়া অনো আওরত অইয়া আইছইন। তো আইয়া দেখরা আমরা এনে ম্যানেজ করা যায়, বায়েস্ট করা যায়, আমরা থুড়া বাইল করিলে ফুড়িরে ঘরো আনাইয়া দিলাই না। মগর মুলুক পাইছো। মগর মুলুক পাইছো নিতা নানি। তামশা শুরু করছো নিতা ইখানো আইয়া নানি। দোহাই আল্লাহ, ও বিয়াইন, আমি ফুড়ি কই আছিল, আমি কুনটাও জানি না রে বাবা। বিয়াইন, আমি কুনটাও জানি না রে গো বইন। এ বেটি, তুই কই আছলে অতদিন? কই থাকি তুই বারইলে? আর আমারে কেনে ই সাজা শাস্তিটা দিবায়, আর কেনে বেইজ্জত বেগরম কররে? অইছে বাবা, আর মাথা লাম্বা করিয়া লাভ নাই। যা ফাইনাল অইবার অইগেছে, যা সিদ্ধান্ত নিছি কি নিছি। আমি যে সিদ্ধান্ত নিছি বাবা, অউ সিদ্ধান্ত, বুঝাইতাম পারছি নি? আগামীকালকে কাজী অফিসো আইও, তুমার ফুড়িরে লগে লইয়া কাবিনর 5 লাখ টেকা নিয়া সরাসরি কাজী অফিসো আইও। মাত অখানো শেষ। আমার লাম্বা করিয়া লাভ নাই। আম্মা, ইনো আমার আব্বার কুনু দোষ নাই। আমি যেদিন থাকি বারইয়া গেছি, আমি আমার আব্বার লগে কুনু যোগাযোগ করছি না। বিশ্বাস করো, ইনো আমার আব্বার কুনু দোষ নাই। এরে, আমি না জানিয়া না বুঝিয়া একটা ভুল করিলিছি। আল্লাহর বান্দি, তুমি আমারে মাফ করিয়া গেছিলাম আব্বা, তুমার ঘরো আমারে তুলো। ই মুখে আর ই মাত মানায় না। বারা ভাতো ছাই পড়ি গেছে। যে ভাতো ছাই পড়ি গেছে, ই ভাত আর খাইতাম নায়। একটা সুযোগ দেও তুমি আমারে। আম্মা, একটু বুঝাউক্কা আপনার ফুয়ারে। আম্মা। এ ফুড়ি, তোরে আমি জন্ম দিয়া পাপ করছিলাম। পাপ করছিলাম আমি জন্ম দিয়া। একটা কথা তুই হুন, ই বাড়িত যখন তোর জাগা অইছে না, তুই আমার বাড়িত কুনু জাগা পাইতে নায়। তোর যেছা মুখায় তুই যা, তোর লাখান ফুড়ির আমার দরকার নাই। আব্বা, তুমি ইতা কইও না। কুনু দরকার নাই তোর লাখান ফুড়ির আমার।